ఒకప్పుడు కొంచెము కూడా ఇష్టపడని నీచుడు అని అనుకుని ఆ చక్రధరుడు తిరిగి నన్ను పుట్టిస్తాడో ఏమో, లేక అభిమానముతో శాశ్వతముగా తన దివ్యపాద పద్మముల వద్ద ఉంచుకుంటాడో, ఏమనుకుంటున్నాడో ఆ స్వామి. విషపు పడగల ఆదిశేషుడిపై పవళించిన స్వామి, గొప్ప మాయాలోలుడా, నీ మాయలతో నీ దివ్యపాద పద్మములపై ఉంచిన నా మనస్సును తిప్పి నన్ను నీ నుంచి దూరముగా ఉంచి ఈ ప్రకృతి పాశముల వైపుకు మళ్ళీ నన్ను నడపవద్దు. బండిని తన్ని సరస్సులోని పెద్ద పాము బలమైన పడగలపై నాట్యమాడిన స్వామి, శంఖమున్న శ్రీహస్తుడా, ఎర్రని నీ దివ్యపాదములని నిరంతరము ధ్యానిస్తున్న నన్ను విముక్తుడిని చెయ్యవయ్యా. నుదుటిన కన్ను కలిగిన శివుడు, స్వర్గలోకపు ఇంద్రుడు, కమలమున పుట్టిన బ్రహ్మదేవుడు, దేవతలు, తపస్సు చేసే వారందరూ ప్రతి క్షణము నమస్కరించే దివ్యపాద పద్మములు కలిగిన స్వామి, వేద ప్రతిపాద్యుడా, నీకన్నా వేరొక రక్ష లేనివాడను. క్షీరసముద్రమున కొండను నాటి తెల్లని పడగల పామును చుట్టి అలలు ఒరియా చిలికినప్పుడు కొండ సముద్రములో మునగకుండా చేసి బాధలను తీర్చే అమృతము అనే మందును దేవతలకు ఇచ్చిన ఉదారుడు. ఆ కుర్మరూపధారుడిని తప్ప నేను వేరొక దైవమును తలవలేను. ఎక్కువైన భూమి భారమును తీర్చుటకు ఆశ్చర్యముగా అర్జునుడి రథమును నడిపి జయమును కోరిన దుర్యోధనుడికి వీరస్వర్గమును ఇచ్చి కీర్తిగాంచిన రాజ్యమును పాండవులకు ఇచ్చిన స్వామిని తప్ప నేను వేరొక దైవమును తలవలేను. పరమ పావనమైన స్వామి, మంచి కులములో నేను పుట్టలేదు. మంచిని తెలిపే విశిష్టమైన 4 వేదములను నేను చదవలేదు. నా శరీరములోని పంచేంద్రియములను జయించలేదు. ఈ ప్రపంచములోని మాయలకు లోబడి బ్రతుకుతున్న నేను వెలిగే నీ దివ్యపాద పద్మములను తప్ప వేరొకటి ఆశ్రయించలేను. వాడి చూపుల విశాల కన్నుల సీత అనురాగము గురించి లెక్క పెట్టలేనంత మంది రాక్షసులను అగ్ని వంటి బాణములతో సంహరించిన నీకన్నా వేరొక రక్ష లేనివాడను. అనంతమైన అద్భుత శక్తివంతుడా, నీ వంటి ఆత్మబంధువు వేరొకరు లేరు అని నమ్మే నన్ను నీ నుంచి ఎప్పటికీ విడదీయవద్దు స్వామి. వృషభములు 7 చంపి బల్లెముల వంటి వాడి చూపుల రాధ మనస్సును దోచుకున్న స్వామి, గోపాలకృష్ణ, సముద్ర జలమును సృష్టించి ఆ సముద్ర జలమునకు అడ్డుకట్టి ఆ సముద్ర జలముపై పవళించి ఆ సముద్ర జలమునే చిలికిన నిన్ను శరణు వేడుకుంటున్న నన్ను భయపడవద్దు అని చెప్పవయ్యా. పటిక బెల్లము వంటి తీయనైన స్వామి, పాలకడిలిలో పవళించిన భక్త సులభుడా, కఠినముగా ప్రవర్తించువారు నశించున్నట్లు తీవ్రమైన బాణములు వేసే కోదండము అనే విల్లు కలిగిన శ్రీరామ, ఓ శ్రీరంగనాథ, తుమ్మెదలు వాలే చల్లని తులసితో పూజించు నీ దివ్యపాద పద్మములను ఆశ్రయించాలి అని కోరుతూ నమస్కరిస్తున్న నన్ను కనికరించవయ్యా. స్వామి సర్వేశ్వర, గోవులలో ఉన్న పంచగవ్యములలోని పవిత్రత నీ ఆధీనములోనే ఉన్నది. ఈ లోకములో ప్రతి నిత్యము జరిగే కళ్యాణ గుణ విభూతులలో జరిగే లీలలు అన్నీ నీ ఆధీనములోనే ఉన్నాయి. అందమైన సముద్రములోని ఫలమంతా నీ ఆధీనములోనే ఉన్నది. అజ్ఞానముతో నిండిన నా ఈ శరీరములోని ప్రాణము నీ ఆధీనములోనే ఉన్నదయ్యా. నడి సముద్రమున పవళించిన నువ్వు తప్ప నన్ను రక్షించేవారు వేరొకరు లేరు అని నమ్మి నా శరీరములో జయింపరాని పంచేంద్రియములను అణిచి ఆశలు అనే కోరికల వలయాలను సమూలముగా నాశనము చేసుకుని వచ్చి నీ కైంకర్య సేవలో ఉన్న నన్ను వదిలించుకోవాలి అని నువ్వు అనుకుని నాకు మంచి చెయ్యని పెద్ద పెద్ద ఆశల వలయములో నన్ను పడవేయకయ్యా.